ভাই রে, তুমি বিয়া শাদি করছো না রে। ও ভাই, কিতা না ভাই, তুমি বালা পাও ওটা কও আগে। বালা পাই, বালা পাই। আহা, বন্ধু রে। স্যার, আমাকে মাস্টারর লগে বেশি বাইক্কা দেয়। কুনু সমস্যা নাই, আমি আপনার লগে বাইক্কা দেই। এ, চিকন আলী কই রে? বাড়ির অবস্থা দেখো কিতা অইছে। সব খানো মাল টাল ছিতরাই, বুঝছো নি? কই যাইতাম, আমি একলা করি মানুষ পড়ছি। বউও না, মরিয়া আমারে পুরা বিপদে করি দিছে। ফুরি গুতারে যদি এগু মাস্টর পাইতাম, বালা এগু মাস্টর দিয়া লেখাপড়া করাইতাম। ফুরিগু দিন দিন খালি উকায় কিতার লাগি, কুন টেনশনে যে ধরছে, আমি নিজেও বুঝিয়া উঠতাম না। ফুরি গুতার সামনেদি পরীক্ষা, বালা এগু মাস্টর দরকার। পাস করতে অইলে তো বালা মাস্টর ছাড়া তো পাস করতে পারতো নায়। ওই বেটি সুরমিলা, ও সুরমিলা, ও ভাই আও চাই। তুমি বাড়িত থাকো না নি গো? লেম্বু দেখলাম কাইল দুইটা গাছ, অখন থাকি নাই, তা কে নে? কই থাকো, আমি চিন্তা বুঝি না। আব্বা, কউক্কা কিতার লাগি ডাকছইন? আমার কলেজো টাইম অই যার, কলেজো যাইতাম। আরো তো দুইবারও পরীক্ষা দিলায় গো, ইয়ে পাস করতে পারলায় না, তুরার লাগি বুঝছো নি, রেজাল্টটা আনতে পারলায় না। ইবার বালা মাস্টর রাখতাম অইবো, যাতে বালা যারা পড়ায় আর কি, ও চেষ্টাটা করবা। আচ্ছা আব্বা, চিন্তা করো কিতার লাগি? তুমি চিন্তা করা লাগতো নায়, আমি মন থাকি চেষ্টা করাম, অবশ্যই ফলাফল ভালা অইবো, মাস্টর রাখা লাগতো নায়। তুমি যত কও না নে গো, আমার তো মনে মানে না, আমি মাস্টর এগু রাখতাম অইবো বালা, না রাখলে আমি বুঝরাম না, বুঝছো নি? আচ্ছা, তে যাও তুমি, আমি যারাম গি। আচ্ছা আব্বা, আমিও কলেজো যাইতাম। ইবার যেনই হোক, আব্বার মনর আশাখান পুরাইন লাগবো, আব্বার মুখখান উজ্জ্বল করা লাগবো। কষ্ট অইলেও হোক, করতাম আমি। ইয়া, আতর আলী ভাই দেখি দোকান খুললা না আজকে। তার বিষয়, না কুনু সমস্যা অইলো? আর লেখাপড়া শেষ করিয়া মনে মনে কইছিলাম যে একটা চাকরি ধরতাম, কারণ অত বড় করছইন, তারা লেখাপড়া করাইছইন, মা বাপে কত টেকা পয়সা খরচ করছইন। আর এখন যদি একটা চাকরি ধরি, তে তো আর তারার আতে চাইলাম না, নিজর টেকা নিজে মনে করলে খরচ করলাম, তারার গেছে আতে চাইলাম না। তে দেখি একটা চাকরির দরকার, ওই আর একটা অইলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি বেটা? জি চাচা, বালা আছি। আপনে বালা আছইন নি? ও, আলহামদুলিল্লাহ, বালা আছি। চাচা, কই যাইতা? হ্যাঁ, ও ভাই যাইরাম। ও, দেখি এগু মাস্টর পাইনি আমার ফুরিরে লেখাপড়া করাইবার লাগি। মাস্টর তো দরকার, সামনেদি পরীক্ষা ফুরির। চাচা, তো সমস্যা কিতা? আপনার ফুরিরে পড়াইতা, আর আমিও পড়ালেখা শেষ করি, অনকে মনে মনে একটা চাকরি তুকাইরাম, যে চাকরিটা করলে আমারও একটু লাভ অইবো আর কি। সামনেদি পরীক্ষা দিত, বুঝছো নি? ও এর লাগি কইরাম বালা মাস্টর তুকাইরাম কি আর, বুঝছো নি? জি আচ্ছা, ঠিক আছে, সমস্যা না। যদি আপনে অনুমতি দেইন, তে আমি পড়াইতাম পারমু। আর ইনশাআল্লাহ আমি চেষ্টা করমু যে সকল ছাত্র থাকি আপনার ফুরিয়ে বালা রেজাল্টে পাস করতো। তুমি পড়াইলে তো আমার কুনু অসুবিধা নাই বা, তুমি আমার ভাতিজা, তুমি বালা পড়াইতে পারবা, কিন্তু তোমার মাত কথায় আমি বুঝরাম, তোমার যোগ্যতা বালা আছে। জি অয় চাচা, সমস্যা অইতো নায়, ইনশাআল্লাহ আমি পড়াইতাম। তে তুমি কাইল আইও, আমার বাড়ি তো চিনো না নি? জি, চিনি তো। আচ্ছা, আচ্ছা। জি, আচ্ছা, তাইলে আমি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দে, বন্ধু, ইনো কিতা? বুঝলাম না বিষয় কিতা? কিতা? ইনো বিষয় কিতা? মানে বিষয় আর বিষয় কিতা? ইনো তো আমি বওয়া। দিলাই ও টাইমে, ও টাইমে পাই মিলে, কারণ কিতা? দূর ভাই, এমনেও বই আও। না, ও লাগি বস না কিতা, বুঝতে পারছি না। কি কিতা? ও লাগি। কি কিতা? বুঝলাম না। এই কিতা মাত মারতে? হ্যাঁ? মানুষ তো এখনো বইতো পারে বে। ইটা তো ঠিক আছে, বইতে পারে, বালা কথা। দাদা বন্ধু তো। দে বন্ধু, ইনো কিতা লাগি বইছে, বুঝছি এবলা। ও ফুরি লাগি না কিতা? ওই, ওই, ও কথা বুঝো, বারবার আমি কইব না তুই সিধা। ও দাদা, তুই আস্তা গাঁওর মাঝে আকলদার কিলা বুঝলে? দেখবে না আমি বইছি কিতা, একটু সময় অপেক্ষা করুক, বা। আচ্ছা, ও আচ্ছা, আচ্ছা। দেখবে না 4G গতিতে কিলা আয়। 4G গতি? ইটা বুঝতে পারছি। তোর বয়স কম, বুঝছস? হ্যাঁ, বয়স কম নাই বুঝলাম। বালা। ও, আচ্ছা, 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 আচ্ছা। একটাই তো আছে। একটাই, একটাই। বাবু। হ্যাঁ, আপনি ফতা খাই। লক্ষ্মী পছন্দ আমি খেয়ে। তুমি চিনো না নি কে? আমার বন্ধু, তোমার লাগি ঘুম হানি আর আমার যতদিন ধরি পাগল অইছি, আমরা দুইটা আইছি তোমারে দেখার লাগি, বুঝছো নি? তোমার বন্ধু অইলে পরে আমার কিতা করতাম? তোমার বন্ধু আমি চিনা লাগবো নি? দেখা লাগতো না, আমরা দুইজনে সুন্দর আছি, সমস্যা নাই। না, আমার দুইজনে সুন্দর দেখি কিচ্ছু নাই। বন্ধু, না রে, আমার বেশে বল। তুমি কিতা করতায় মানে বুঝলাম না, তোমার লাগি আমি কতকাল বন্ধু, তুই কত সময় ধরি উবাত? আচ্ছা, উবাত, উবাত। 2-2.5 ঘন্টা ধরি বওয়াত। ইচ্ছা বেশি কথা উতার নাই। তোমার লাগি আমি বেমার পড়ি গেছি। তোমার একদিন দেখিয়া যে বেমার আমার অইছে, হুনতায় নি আমার বেমার কিতা? আমার কুনু বেমার হুনা লাগতো না। আপনার বেমার হুনবার লাগি আমি বারইছি। বেমার পড়তে পড়তে স্ট্রোক করি দেওয়া লাগছে। দূর বেটা, স্ট্রোক না, আমি টিকটক করি, ইতা আন্দু মাতিস না। অখন কথা অইলো গিয়া, তোমার লাগি আমি অলা বেমার পড়ছি। আমি খাইলে পেটো ভুক লাগে না, আটলে এক ঠেং আগেদি যায়গি, ঘুমাইলে চউখে দেখি না, কত জাতর সমস্যা তোমারে লইয়া। কইতে পারবো, কইতে পারছ না নি? ঠিক আছে, ঠিক আছে। অউ রকম বেমার আমি, বুঝছো নি? অখন তুমি যদি না থাকো, তে আমার অখন ঠান্ডায় রাইত যেলা আন্দাইর, অলা আন্দাইর। অখন আমি ইনো উবাইছি, অখন তুমি না অইলে কতক্ষণ বাদে আমারে কিবা লাই জ্বালাইয়া নেওয়া লাগলো না, সব ঠান্ডায় গেল নে। বালা ডায়লগ লিখছইন, বুঝছইন নি? পথর মাঝে আওরা দিয়া মানুষরে। দেখো, যাই না, তুমি কও বন্ধু, তুমি এবার কও, তাই না, আমি কতক্ষণ অউ সময় অপেক্ষা করলাম। ঠিক আছে, কতক্ষণ তো আর এখানে আমরা তো দেখলাম, তুমি তো কতক্ষণ বালা পাই এখানে আমি দেখলাম, 2-2.5 ঘন্টা ধরি আমরা বওয়াত। আপনারে মনে হয় চামচা রাখছইন লগে। জি না, জি না, চামচা নাই। আমার দুইও বন্ধু। এরে, তুমি যদি কেন উল্টা পাল্টা করো, বিষ খাইয়া মরি যাইমু, 20 টেকা লুটো কান দে, আমি খাইয়া মরি যাইমু, তুমি ইতা মাতো না, কিতা মাতো? তে কিতা দিলি? না, আইজকে ছাড়ি দিতাম বন্ধু, আইজকে তো কলেজর টাইম যার। খাইলইও না, আচ্ছা, তো যাও, তোমার টাইম বেশি গেল না, যাও। আচ্ছা, 3-4 দিন তো সময় লগ রো, 3-4 দিন লগ রো। ঠিক আছে। তুইও আমারে বেড়া লাগাইছিস। রাস্তাঘাটে যেন ফুয়াইন্তে সাতাইরা। বুঝতা পারা না, চিনরাম না ফুয়াইন্তরে। চিনরা না আমি কার ফুরি। কার ফুরি বুঝলে আমার বাপে বুঝাইলিবা। কিতা কররা? কিতা বন্ধু, বালা আছো নি? কিতা কররায়? না, আর কিতা করমু রে বা, তো আছি কুনু রকম। খেলি টলি যার। বুঝছি, আমি কইছলাম রে বা বন্ধু, তুমি ভাবি মারা বাদে, বুঝছো নি? তোমার কষ্ট উষ্ট রান্ধে কিন্তু, আর ফুরিগুতার চাপ পড়ি যায়। কইছলাম এখান বিয়া করতায়। বিয়া করিয়া কিতা করতাম রে বা? বিয়া করলে তো বউর প্রতি আইবো মায়া মহব্বত। বাদে ফুরিয়ে, ফুরির গিয়া আর কিতা ভুল বুঝবো ফুরিয়ে আমারে, বুঝছো নি? এর কারণে তো আমি বিয়া করলাম না। আর কি ফুরির মায়ার পড়ি গেছো, হয়, বুঝছো নি? মায়ার পড়ি গেছো। এখন তুমি কওছাইন, ফুরিগুতারে খাইল বাদে বিয়া দিলাইবা। বিয়া দেওয়া বাদে তোমার ঘর অইযিবো খালি। অইতে কামলা বেটি এগু আনতে অইবা, নাইলে বিয়া এখান করতে অইবা। আখতাওয়ালা তুমি, তোমার প্রেশার লো অইগেলো। অখন তোমারে পানি ফুরে দিত কে? আখতাওয়ালা রাইত তোমার তাপ অতিরিক্ত অইলো, গতর জারাইয়া। ই ওষুধটা দিত কে, কওছাইন? পাড়া পড়শি আছে রে বা, কিয়া নজর রাখবো নি? আর তুমি তো বন্ধু আছো, বুঝছো নি? ওই প্রায় সময় আমার খবর লও, বুঝছো নি? বন্ধু আছো যেহেতু আমার খবর লইবায় নে। আর না বন্ধু লইলে কিতা করবো? আছে গতিকে তো আমি তো খবর লইরাম। তুমি আমার ছোটবেলার বন্ধু, বুঝছো নি? ভাবি খুব মায়ার মানুষ আছলা ভাবি। যাওয়া আওয়া করতাম, ভাবির মায়া যাইতাম, তোমার মায়া যাইতাম, আর ফুরিগুতাও বাদে যাইতাম। আমার তো ফুরি নাই, বুঝছো নি? আর এক ফুয়া আছলা বিয়া কইরা ঢাকাত সেটেল অই গেছে এখন ব্যবসা বাণিজ্য লইয়া। আচ্ছা, যাই হোক বন্ধু, আবলার আবলা, বুঝছো নি? আমরার তো আল্লায় একজনে দেখবা, আর আমার বউ যাইবো নে মাঝে মাঝে গিয়া দেখবো নে। আর তো একজনর দরকার, দেখকেও তুমি চিন্তা করি, বুঝছো নি? আচ্ছা। সুরত আইলে কি কইলো কি কথা? আচ্ছা। তে ইবায় যাইতে আছলা কই? না, ও বায় যাইতাম আছলাম, ও মাস্টর এগু রাখলাম, ফুরিরে পড়াইবার লাগি। কোন মাস্টর? ও আমরার লাগা বাড়ির ভাতিজা এগু। ও, চিনছি, চিনছি, চিনছি। ফুয়াগিতা তো খুব বালা। ও, ওগুরে রাখছি, সামনে দি পরীক্ষা তো। আচ্ছা, মাস্টর তো রাখরায়, যার দেখাশুনা কইরো, মাস্টর মুখা দেখাশুনা কইরো, ফুরির মুখা দেখাশুনা কইরো। আচ্ছা, চলো। আর তো আমি তো দেখো এগুলো রাস্তাত, না বাড়িত যাইতায়? না, বাড়িত আর তাইও, চলো, চলো, চলো। ইয়াল্লা, আমার লাইফর প্রথম চাকরি। আমি তো চাচাজিরে কথা দিছি যে আপনার ফুরিরে আমি পড়াইয়া ইনশাআল্লাহ বালা রেজাল্ট আনিয়া দিমু। তো আল্লাহ তুমি সহায় থাকিও, আমি যেন আমার কথাটা রাখতাম পারি আর আমার জীবনর প্রথম চাকরিটা। চাচা বাড়িত নি? ও বেটা, আইও। আইও। ওয়ালাইকুম সালাম, আইও। উপরে আইও। উপরে আইও। বও, আমি ফুরি পাঠাইরাম, বুঝছো? জি, জি। বও রে বাবা, বও। আসসালামু আলাইকুম, মাস্টার সাহেব আইছইন নি? ওয়ালাইকুম আসসালাম। জি, আইছি, বও। ভালা আছো নি তুমি? জি, ভালা আছি। আপনে ভালা আছইন নি? জি, ভালা আছি। পরীক্ষার প্রথম ইয়ে কোনটা? বাংলা নাই? জি, বাংলা। পরীক্ষাত যেগুলা আইবো আমার জানা মতো আমি ওগুলা জাগাই দেখাই দিরাম, মনোযোগ দিয়া পড়বায়, বুঝছো নি? কারণ তোমার আব্বায় অনেক আশা করিয়া আমারে সব কথা কইছইন, দুইবার নাকি তুমিও করিলিছো। তো অনেক আশা করিয়া আমারে আনছইন, আর আমিও কথা দিছি যে ইনশাল্লাহ ভালা রেজাল্ট আনিয়া দিমু। আমি আবার একটা ইয়ে। যাই হোক, তো আজকুর লাগি অতখানউ ভালা। কারণ প্রথম দিন যদি আইয়া মাস্টার গরম অই যায়, তখন তো মাস্টার ভালা নায়। আরো চাচার গেছে আরো নানানতা লাগাই দিবায়, বুঝছো নি? যাই হোক, অতখান মনোযোগ দিয়া পড়বায়। জি, জি। কোনো বইতা না নি আপনি? জি না, আজকে আর বইরাম না। আর যেগুলা দিছি ওগুলা ঠিক মতো করিও, আর পড়াত মনোযোগ দিও, ঠিক আছে? আর আমি যাইরাম নি, স্যার, আমি গেছি। জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচাজিরে কইয়া আইলাম না, প্রথম দিনর লাগি হালকা ক্লাস করলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাতিজা। ভালা আছেন? কিতা কররা? আছইন নি আপনে ভালা? জি ভাই, ভালা আছি আলহামদুলিল্লাহ। আপনে ভালা আছেন? জি ভাই, আলহামদুলিল্লাহ আছি ভালা। তে কিতা বিষয় বুঝলাম না ই বাড়ি? জি না, অনো সেলিম চাচার ফুরিরে পড়ানি দেখলাম। ওহো, আমার বন্ধুর ফুরিরে আপনে পড়াইরা নি? জি ভাই। আচ্ছা, আচ্ছা, ঠিক আছে, পড়াউক্কা। আর সুন্দর মতন পড়াইও। আর বেশি আগুয়াইও না, বেশি আগুয়াইলে ভিজি যাইবায়, বুঝছো? ভিজার খাতারো থাকিও না আপনে, শুকনার খাতারো থাকিও। জি না, অত এখান কথা কইলা। আতর পাঁচ আঙ্গুল যেলা সমান না, সব মানুষ কিন্তু ইলাখান সমান না। যাই হোক, আর অল্প বিদ্যা ভয়ঙ্কর। আমি কিন্তু বিদ্যা অল্প করছি না, বিদ্যা আমার কওয়া লাগতো না, ইঙ্গিতে মারা লাগতো না। আমি সবটা বুঝরাম, আমি বুঝা উজ্জা মনে করলেও আমি লাইনো আইছি। তো ঠিক আছে, আপনার জ্ঞানও ভালা আছে, ঠিক আছে, মাশাআল্লাহ। আর শিক্ষাগুলা ঠিক আছে আপনার। তে যাউক্কা গি আপনে, আমি যাইগি। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, তোমার তো জ্ঞান ভালা, তুমি দেখিয়া বুঝিলতা পারছো। চাচা তো আগর আমলি মানুষ, অইলে বুঝতা পারছইন। আর আমিও তো চাচারে হাতে মাথায় বুঝ দিলাইছি যে অতা কথা। আমিও তো মনে কথা প্রেমো পড়ি গেছি। যাই হোক, আর সুযোগ তো পাইলাম, হামলা হইতাম। ও যে কয় নানি, এক দেখাতে জানা শুনা। আর আমি তো দেখলাম এক দেখাতে প্রেমো পড়ি গেছি। মাস্টারের সমস্যা না, কেউ বুঝতো না। প্রেম চালাই দিমু, চালাই দিমু। ওরে বা, গপসপ করি তো, বুঝছো নি? একটু পরে যাইবো গি ফুরি স্কুলো, ওই বাড়ি খালি, বুঝছো নি? বউও নাই, একলা কারে পাইতাম গপসপ করতাম। বউ তোমারে কইতে বউ গপসপ করমু নে। তোমার বইয়া কিতা কথা রে ভাই? আমার বউ গেছে গি ভাগিয়া। ই কিতা বাবা? দেখা গেছে টিচার লইয়া। গুমোট খাওয়াই লইয়া গেছে গি সবটা। বউটারে আমি বিয়া করি না রে ভাই। বউটারে আমি বিয়া করি না। বুঝছো নি? মাইনষে তো খালি কয়, "বিয়া করো, বিয়া করো।" আপনে তো করা না, আরো কেউরে কেউরে কইও, ওলাখান বিয়া করতা না। করলে ওলা লড়াইবো গি। বুঝাইতাম অইবো। তুমিও বুঝাইবা, আমিও বুঝাইমু নে। বিয়া আর না, ও এখানো গলা রে বাবাই। তোমার বউ যে ভাগিয়া গেল, কয় বছর খাবাইছো? ইতা হুনলে ভাই আমার মাথা মাথা অজ্ঞান অই যায়। তোমার বউ গেছে, তুমি টেনশন করিও না, তোমার বিয়া আরোখান করাইয়া দিমু নে আমি। না ভাই, আমি আর করতাম না বিয়া। ও ভাতিজা, কেগু আইনো বুলকা বুলকি করবা, ভাই, আও চাই। কিতা বেটা আইনো খালি ওবায়, ওবায় চাও, ওবায় চাও, খালি বুলকা বুলকি করো। কিতা? বিষয় কিতা? না, চাচা, দেখি আপনার বাড়িখান তো বাক্কা সুন্দর লাগে, এর লাগি দেখি। আর ভাবলাম হয়তো তুমি মনে হয় বাড়িত নাই, আর চাচিও তো নাই। আর চাচার ঘরো বইন এগু বাড়ি, একলা বাড়ি। তো ওরা ফর দেয় এখনো বইয়া দেখি, একটা ফাইন নিয়ে আমায়, ইয়া ফাতলা নিয়ে করে। মানে ও খেয়াল নজর রাখি, আর কিছু নাই রে। এ, তুই কি করি আমার বাড়ি ফর দিতে? ও বাবা রে বাবা, তুমি তো দাম কি দিয়া উঠলা এখানে বা আমারে? বুঝো না, ডর লাগাই দিছো রে বাবা। আমি বাদ কিছু কইছি নি। বর্তমান যে সিস্টেম আইছে, ইলা তো মনে করিলা খালি বাড়ি থাকলে, এগু মহিলা থাকলে, কিন্তু মনে হইলো ডিস্টার্ব করতো পারে। এর লাগি আমি উবাই এনে ফর দিতে, বালা করলাম, উপকারীরে গারো লাত পাইছে যে কয়। আরে বাবা, আর ইলা আইতাম নায়। ও মতলব ইতা রে, তো মতলব বেশি বালা নায়। তুই বাড়ি বাড়ি চাওয়া করি কোনো বাতি দিবে, তোরে দেখবে কিতা করি। কাটিয়া ফালাইমু। দেখরায় নি, এ বেটা যে মাতে, দেখো, মাততেও পারে না বালা টিকে, মনে তো কয় রে, খালি চাচা অনো না, খানারি তো হঠাৎ পারলো না, তারপর হঠাৎ হঠা লাগলো না। তা বাঁচি গেছো, তাই চাচা দাঁড় লাগি। আর নাহলে হুমকি দিতে আমারে। এ বেটা, কিতা ফেরফেরি করস রে ইগো? না, চাচা, তেমন কিছু না, তো চিন্তা করলাম, কই বালাই করলাম রে বা, আর তুমি আমারে দুশমন মনে কররায়। দুশমন মনে করছি না, তোরে আর সিট নালে জানো দেখি না আমার বাড়িত। না, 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 তোমার বাড়িত আর আইতাম না, আমি এমনি দূর থাকি দেখি তুমি আমার রাখতে যাও। অইছে, যা, যা। আর সিট না হলে দেখি না জানু। ও শর্মিলা, কই বেটি, ও ভাই, আও চাই। ও ভাই, আও গো মাই। খালি বড় বড় মাত মাতস বেটা, মাত মাতিয়া মাইর লাগাস, বাদে সামলানি লাগে আমার। আমারে খালি দোষারোপ করো না, যেতা অইবো নে। আব্বা, কলেজর টাইম অইছে রে আব্বা। আর মাস্টরর কথা তো না আপনে কইরা নানি। মাস্টর সাব খুব বালা, খুব বুঝাই বুঝাইয়া পড়াইন। আচ্ছা, তে যা, বালা, ঠিক মতো সবটা তো ঠিক আছে নানি? জি, ঠিক আছে। আচ্ছা, তে আমি যাও। যাই, কি সময় অই যায়? আচ্ছা, তে যাও গি কলেজো, যাও। আচ্ছা, আব্বা। আচ্ছা, তে যাও। আচ্ছা, তে আপনে বালা থাকইন। আচ্ছা, আচ্ছা, আচ্ছা। বেশি বেটা ফালাফালি করিও না, বুঝছো নি কিতা কইছি? মাইর করছস নি একদিন? ঠেঙ্গে ঠুঙ্গে খাপ লয় বেটা, আর অনো বড় বড় মাত মাতস। আমার ভাতিজি ভাই দি যে ফুয়া চাইবো, ফুয়ায় তো চোখ খুলিয়া আনলিমু। পরার বেটাইন তো চোখ খুলিলিতে বেটা। তোর বেটি যেগে নিজে বাগাইয়া, অগুর চোখ খুলতে পারছস নি আইজ পর্যন্ত? পাইলে দেখবায়নে, খুলতাম পারি না, পারি না। অয়, অয়, তোর মাতউ সার খালি। বন্ধ কর। পাইলে দেখবায়নে। ডর করে যাইতাম যেনে। এদিনও তা ফুয়াইন্তে অনো তাইক্কা তাইক্কা সাতাইলো। আজকে যদি ফুয়াইন্তরে পাই, কুনু একটা কৌশলে ফুয়াইন্তর গেছে ছুটউ লাগবো। আব্বারে তো, আব্বারে বেশি রাগাল দিত নায়। আইজ তো যাইতো পারতো নায় বে বন্ধু, আমার আগ থাকি যাইতো পারতো নায়, আইজ কুনু লাখান যাইতো নায়, আমার I love you কইতো অইবো। I love you নায় বে, I love you. ও, হতো তো রে বা, I love you. ইটা কইলে আর শরম পাইলাম, কইলে তো থাকতি। তা I love you, আইজ ছুটতে যাইতো তো নায়, ধরো আমরা কুচ্ছু, মানে ধরো ওরা খাইতো, মানষে কিতা কইবো, আর মানষে কিতা তো মারে দম। আমরা এমন কাম করি, করি তো কুনু সাক্ষী রাখি না, তুই কিতা মনে করস? দেখমুনে কিতা করস, দেখমুনে। দেখমুনে কিতা করস, সমস্যা নাই। আউক দে। দেখমুনে বন্ধু, ওই আর দেখমুনে কিতা করস। বন্ধু, আমার তুই গরুর করস, তুই এবার ধরিস নিবি। আচ্ছা, সমস্যা নাই, দেখমুনে আর কিতা করস, দেখমুনে এখন কিতা করতে পারস। আল্লাহ, বাঁচাও, আগেদি পাইলিছি। ওই, বালা, বালা, ভাই, আমার মাথা গরম, মানে, জলদি আও, মাথা গরম আগে। কিতা কইছিলাম? তুমি আর কিছু জানাইছো না দেখি, আজ কদিন অইছে বন্ধু? পুরা আজকে দিন অই গেছে। আমি কিতা ইলা কিলা, আমি কিতা ডালো খাই দিতাম নি? বন্ধু, তুমি তো না, তুমি কিছু জানাইলে না, আমি বুঝলাম না। ভাই, কিছু জানাইলে না, কেনে তুমি জানাইলে না? কাহিনী কিতা? কিতা জানাইতাম আমি আপনারে? তোমারে যে কইলাম আমি তোমারে ভালোবাসি, না, ভালোবাসি। ভালোবাসি না, I love you. দিলা না, কিচ্ছু আমি বুঝলাম না। না, ইলা আমি আশা করছিলাম না। আর বন্ধুর লগে কত জাতর গপ করছি তোমারে লইয়া। কত বন্ধু মিছা কিছু নেই। না, সব কিছু সব হাছা। মিছা কথা বলছি না। অখন আইজ কিন্তু তুমি যে আইতে পারতে না, আমার রিটার্ন ইটা না দিয়া। এতে দরকার আর না, এখন আমরা আনা হয়ে যাবে। হ্যাঁ, এতে দরকার আমার যাইতে ইবা করলিম। আচ্ছা, হুনো গো চাইন, আমি কই, আপনারার ঘরো মা বইন নাই নি? আছে না। অবশ্যই আছে না, আছে না। মা বইন থাকলে হেদিনও লাত খাইলা রাস্তার মাঝে, আজকেও লাত খাইলায়। তোমার লাগি আমি যাইতাম পারি না কলেজো। ও বন্ধু, আমার কান্দাই বউ নাই, মা বইন আছইন ঠিক আছে, আমার ঘরো বউ নাই। এর লাগি তো চাইলাম তোমার বউ বানাইতাম, বুঝো না কেনে তুমি? বউ লাগবো আপনার? অবশ্যই। কিতা বুদ্ধি করে বুঝলাম না। কিতা? ঠিক আছে। আমি কিন্তু যাইতে পারতাম না, 4-5 সময় দিয়ে তোমার যাইতে পারতাম না, তাই। আটকাইতে পারতাম না। কোনো লাখান, মনে করলে আমার মিজাজ থাকলে নাই, বিগড়াইল, পুরা বিগড়াইল মিজাজ, আজ কোনটা করবো? হইলাম না। বালায়, বালায় আমার আচ্ছা, তে একটা কাম করো, আমি আপনারে কই। কও, কিতা কইতা কও, কও, জলদি কও। বালা পাও না নি তুমি আমারে? অবশ্যই, কিতা মাত। এর লাগি আমি হেদিনকে দিনে আমারে ডিস্টার্ব করছো, আমি কই যে তো একটা মানুষ আমারে তো বালা পায়। আহা। আমি একটা জিনিস আনছি কিন্তু। ও, আহ। গিফট দিমু। ও, দেখি gift। তুমি তো আমার বালা পাও না। এখন আত এমনে দিয়া আর আপনে চোখ মুজো, তুমিও চোখ মুজো, দিও ধরে চোখ মুজো। তুমি বালা পাও, খাও। বালা পাইমু না মানে 100 বার পাইমু। তুমি কও বালা পাও, খাও। বালা পাও, খাও। বালা পাইমু তো, আগে গিফট পাইমু না, তুমি কও বালা পাও, খাও। খাও। আমি কইছি বালা পাই, আমারও তো বালা পাই। না, না, এটা না, আমি বালা পাই। তুমি বালা পাও, ওটা কও আগে। বালা পাই, বালা পাই। আহা, বন্ধু রে, তুই আমি জায়গাটা চিনি। আচ্ছা, এটা হইলো, এটা ঠান্ডা হয়ে গেছে। এলা সব বন্ধ কর, আমি না, না, রাখবো তো, সব শেষ, সব শেষ। শেষ, শেষ, সবটা শেষ। বন্ধু, তুই চোখ মুজ। ও ভাই, ধরো, ও, কি? তারে লাগতো না, আমারে দিলেই। না, না, তাই না, হইতা না, এর লগে শরীক আছে, একটা তো দিতে পারি। কি কিতা বললাম? একটা তো দিল। চোখ মুজ। আচ্ছা, সমস্যা নাই। অবশ্যই। দেখা নাই তো? না, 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 কিছু দেখি না, আন্দাজ। বুঝছো না রে বেটা, আইন খারে সাতাইছো। মজা বুঝবা এখন। এ বন্ধু, তোরে দিলাইছে নি বে? না রে বন্ধু, দিছে না বে, তোরে কিছু দিছে না বন্ধু। না, এখনো না, দুই হাত দি মনে লওয়া লাগে নাকি? ও, না, দুই হাত দি দিছে না। এ আল্লাহ, কই? এ? কিছু তো দিছে না। এ? দেখলে নি কি যা, ইয়া আল্লাহ, পিছা পাইরা, হুন, পিছা পাইরা আমার সব ডাইল ফালাই দিছে। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখুন না বললো, ভালা হলো। খাইলে যাইতে পারতো না। খাইলে যাইতে পারতো না, স্যার, খাইলে আইও, আইও, আইও। খাইলে যেখান থেকে যেন যায়, যেটা করি করুন। বাংলা পরীক্ষা কেমন হলো? জি, ভালা আছি। ভালা আছি। তো কালকে তো মনে হয় বলি নাই? যাই হোক, তো গণিত দেখিলিমু, আমি দুইটা ম্যাজিক দিমু, মানে একটা অঙ্ক আর কি। যদি অউ দুইটাত পাস করতে পারো, মানে দেখাইতে পারতে পারছো, তো ইনশাল্লাহ আমার যা লাগে তুমি অউ গণিত পাস করতে পারবায়। ভাইসাব, আপনে যেন রাইতকে ফোন দেইন নি। যেলা ফোন দেইন, ইলা যেন আব্বায় দেখিলিবা। ফোন দিতে না দিতে পারতো। একটু কমাইয়া দেওয়া যায় না নি ফোনটা? কমাইয়া দিলে। যাই হোক, বিষয় তো আমার কত ইয়ারি তো দেই তোমার না কিতা, দেখি তুমি কিতা, মানে তোমার কতটুকু ট্যালেন্ট আছে। আচ্ছা, তোমার ইচ্ছা মতো মানে চাইরটা সংখ্যা লেখো তুমি। একটু বড় করি লেখো। আতর লেখা যদি সুন্দর, আতর লেখা যদি সুন্দর করি করতে পারো, তে মানে আর বেশি মার্ক দিব স্যার। আপনারে দেখলে তো আমার পড়াত মন বয় না, সবটা মন তো আপনার গেছে যায়। তারপর দেখতো না, বড় করি লেখো। আরো চাইরটা লেখো। আরো চাইরটা? সঠিক উত্তর তো হইছে ওটা। লিখে বলে, লিখে বলে। লিখে বলে। যাই হোক। চাচা কই? আব্বা বাড়িত নাই, বাজারো গেছে। কি বলি না, কি বলি? ওরা তো চলে। গপ করতাম আমরা। গপ করি আমরা। দুদিন আব্বা গিয়ে। কত হইছে গিয়া রে? চাচা তোমার বালা মনে করি না, মনে করলো আমিও এই লাইনো তো আসলাম না। আর জীবনের ফার্স্ট টাইম, মানে জীবনের প্রথম, তোমার মতো সুন্দর করে দেখে তোমার মাথায় মাথায় প্রথম দেখা যাবে আমি মনে করলো বালা পাই তোমার কইলিছি। যদি কোনো সমস্যা না। কারণ ওদিন আগে তুমি বলেছো, আমার সময় ইয়ে করছে, মানে, প্র্যাকটিস না, দিতে মাসি। এই আমি সালাম তাহলে বলতেছি। ঠিক আছে? তখন যদি মনে করলাম, তারা মানে, মানে, তো স্কুলের মাস্টারটা। কারণ বর্তমানে যত মাস্টার বলে না। তখন বললাম, সব সমস্যা। স্যার, আমাকে মাস্টার হলে বেশি ভাগ্য দেয়। কোনো সমস্যা নাই, আমি আপনার লগে ভাগ্য দেই। তোমার লগে ভাগ্য দিতে হয় কি? এর আগে কি তার মাস্টার পড়াই চলেছিল? এবার আমার কোনো প্রিপারেশন লইছো না। দেখো, প্রথম আইয়া যখন আমি প্রেম করতে পারছি, তো এটা আমি তার পাইয়া আর পয়লা দিকে আমার ভালা লাগছে। আর কবে দেখছো না? ওখানে আর ফোন দিতাম না। কারণ পয়লা তো যদি ফোন দিলে মারতে পারে না, চাচা মিলিবা। যাই হোক, আজকে রাত খেলে আমি। রাত খেয়ে কটার সময়? 12টা 1টার সময় কিতা লাগে, এই মতো বুঝতে পারি। আর আমি একটু মন মরা থাকি, যাতে বোঝা যায় যে তুমি পড়ালেখা করো, পড়ার প্রতি মন আছে। আর যদি মনে করলো আসি বসে থাকো, তেমন বললো চাচা সন্দেহ হয় না। বুঝলি? তো যাই হোক, যাই হোক আজকে। আর ওটা আপনার কিতা কলম। রাখি দেবো। আর ওটা কিতা ইয়ে করবা নি? দেখতে মনে হয়, চিন্তা করে দেখতে। এরকম। এই দিচ্ছি। ও মাস্টার সাহেব, কিতা করো? না, আর কিতা, ও ফাইভে পড়ে আইলাম। কার বাড়ি আপনার এইটা? সেলিম চাচার বাড়িত। তানোর ফুরিয়ে গুনানি। ইয়া, মাস্টার সাহেব, কান্দো তো, কান্দো তো। তোমার মনে হয় কাম অইযিবো তোমার। মাস্টার অইতে পারি, কিন্তু মার কাছে গুটা উঠার নাই। কথা অইছে, বুঝো, আমি কিতা কই। বুঝমুনে পরে। ও যে গাত হাত দিলাই নাই। আমি তো তোমার তান লাগান বখাটে ফুয়া নায়। রাস্তাত ইভটিজিং করতাম, হতা করতাম, এই ধরনের ফুয়া তো আমি না। আমি একজন শিক্ষিত মানুষ। একজন মানুষর লগে মাততে অইলে, শিক্ষিত মানুষর লগে মাততে অইলে আদবর সহিত বওয়া লাগে, আদবর সহিত বওয়া লাগে। ইটা রে বাবা। তুমি প্রথম ও জেনে এমএ করিলা, ইটা পারে না। ইটা বেয়াদবি কিছু মনে কয়। না, বেয়াদবি না। কত অইছে, ইতারে বাবা আগর মই মুরব্বি অকল তো কইতা মাতে না ঘুরে মাথা মারে আর ঘুরে মানুষ মারে। বুঝছো নি? আমরা এমনি একটা ইপিজি মিটিজিং করিতাম পারি, তবে অত বাদুদ নাই বেটা। আর দিলাইছি তেলাই কিতা অইছে, কত অইছে গিয়া, হয়তো দেখা যাইবো তোমরার লাগান ফাইনতে লাগছে দি এমন কাম করছো, সমাজর মুখ লুকাইয়া আটা লাগবো। আচ্ছা, হিটা না কথা, আমি তোমার ওখানো কইতাম চাই। আমরা তো বুঝো না রে বা। না, ঠিক আছে, চুরর মনে তো পুলিশ পুলিশ থাকবো। মনে করিলাও যে তুমি তাইন অত চুরি করার প্রচেষ্টা আছো, কারণ কে মনে করিলাও সন্দেহ করে আমারে, ই ধরনের মানুষ আমি নায়, বুঝছো নি? আর মাস্টার মানুষ অকল সৎবান থাকে, নীতিবান থাকে, তারা ইতা করতো না। যে নীতিবান থাকে জানি রে বাবা, ইতা। তুমি একটা জিনিস চিন্তা করি দেখো, মনে করিলাও তোমার বইন, তোমার বইনরে দিলে একজন মাস্টারর গেছে পড়া, তুমি কিতা মাস্টাররে সন্দেহ করবায় নি? না, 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 না। মাস্টার তো বালা হিসেবে, বালা দেখিয়া তো দিছো, যে মাস্টারে কোনো ক্ষয়ক্ষতি করতো নায়। তে ই ধরনর বিশ্বস্ত মানুষর আমরার গেছে আছে বিধায় আমরা বাবা, বন্ধ, বন্ধ, বন্ধ। জানি, আমরা হকলতাউ জানি, তুমারে তো আর আমি সন্দেহ কররাম না, তুমারে বুঝাইরাম, কথাটা বুঝো। আর যে গেটআপ লইলে আমার লগে, কারা ছিরা কাপড় পিন্দা দেখা যায়, বাবার বাল হিসাবে মনে হয় তুমি সোনার নবাব। কানার এমগায় দুইটা দিমু, কানার এইব লাল। আর মাইগো মাইগো কইয়া তুমি মারবায় খালি ফাল, বুঝছো নি? আর ফালাইতে ফালাইতে তুমার দেখছো না, হুসেন পিল্লা পড়ি গেছে চাচার কুদ্দুস। ও বেটা, অত ভাবতে তুমি লইলে আমার লগে। এবলা বুঝো, আমরা লেখাপড়া না কইরা, আমরা যে গদ্য পদ্য বহুত তা পারি, বুঝছো? চাচা যদি সামান্য পড়ালেখা করতাম, তে কবি অই গেলাম নে, বুঝছো নি? ঠিক আছে, হুনো, তো হুনো, যে চাচা করো, চাচার কইলজা খান্তা বাদে আতাইও, বুঝছো নি? কইলজা খান্তা তো আর দিও না। না। কইলজা দিলে তুমার ফুল্লা টাইনা বাবাইলু আমি। ইটা বড় কথা নায়, বড় কথা অইছে গি, দেখো, তুমি তো কইলা ফারাসিরা, অখন তো দেখিয়া মারতায় ডায়লগ, যেনো ডায়লগটা মারলে খাটবো, অনো মারতায়। বুঝছো নি? হুনো, তুমার মাত কথা তো ফারাসিরা বেটা, লেখাপড়া যে সুশিক্ষায় শিক্ষিত অইছো আমি মানছি, মানে শিক্ষিত যে একটা জিনিস আছে না, শিক্ষার যে গুণ আছে, ও গুণ তো থাকতে অইবো। কুনু গুণ নাই, চাচায় বালা বুলে তুমার গতরা দিলে, ইও বাবা পড়ি গেছে নি কুনু মুখে, না কমছে দেখি, না কমছে না। এ ঠিক আছে, অত মাত কেনে? আমি তুমারে কেনে কইছি জানো নি? তুমি যে বাড়িত যে ছাত্রীরে পড়াইরায়, বুঝছো নি? ই ছাত্রী গেছে চাচার কইলজা তো। আচ্ছা, সমস্যা না, হুনো, তুমি যেটা ডায়লগ তো চাচার। তা বাদ দেও, তুমি যেটা ডায়লগ মারলায়, আমি মাস্টার অইলাম করে কিতা অইলো, আমি নম্রভদ্র অইতাম পারি, আমার ভিতরে আগুন আছে। আগুন জ্বলে, জ্বলে জানি। কমাইয়া জ্বালাইও, যাতে তুমার আগ্নি অন্য জনর তাপ লাগে না, গিয়া গরম লাগে না, জানো? একটা কথা আছে না নি, এমন বাদাম দিমু, বাদামর লগে লইবা উবা ফাল, রক্ত গিয়া লাল অইবো গুলাম আলীর খাল। বুঝছো নি? যাই হোক, আমি ইতা মাততাম চাই না, কারণ মোল্লার মাইর রেশাইতে, ইখান তো জানো, শিক্ষিত মানুষর মাইর, বুঝে তো, আর দি না মাইরা কথা দি মারিলাই। যাই হোক, তুমি যেহেতু কইছো, আর ইতা সন্দেহ করিও না আমারে। ও বাবা, শিক্ষিত শয়তান আগর মাইনষে কইতা রে, শিক্ষিতর মাইর রেশাইতে। আচ্ছা যাও, চাচারেও চিনিলিবায়, আন্তাজ আলী সম্বন্ধে আন্তাজ পাইছো না। আচ্ছা, বালায় বালায় কইরাম। বাবা, কালা করতে অইলে 2 মিনিট লাগতো নায় আমার। আমার লগে সুরজ চাচা ই এলাকার বড় নেতা, বুঝছো নি? বেটারে যদি একতারা ফান ফরা দিলাই, কিন্তু তুমার লাখান মাস্টাররে উইকেট করিলিবো, উইকেট। মানে বল থাকবো, বল থাকবো, বোলিং যোগ্য করে ঘুরা, তো তুমি ডাইরেক্ট কেমনে উইকেট দিবা নিজেও কইতে পারতায় না। উইকেট না, যদি ব্যাটিং যদি ঠিক মতো করতাম পারি, তুমি নায়, তুমার সুরজ চাচায় বোলিং করিয়া বল মারিয়া কিচ্ছু করতা পারতা নায়, বুঝছো নি? যাই হোক, আমার ব্যাটিং শক্ত। যাইতে আমার সুরজ চাচা গেলে কি? না, সুরজ চাচা তোর লগে মাততে এখন মাইর করা লাগবো। যাই হোক, যাই হোক। অখন আমার মুড খারাপ। হাত দিও না, হাত দিও না। না, হাত দিছি না। ও অখন আমার মন খারাপ, বুঝছস নি? Don't touch me. যাও। বালা, যাও, ইংরেজি এখানো মারিলিছে। বমি কইরো না ইংরেজিতে, ইনো বাংলায় কও। যাও, যাও। যাই না, ভাই, দেখ, আমি তো যাইতাম, দেখা। এ, চিকন আলী কই রে? বাড়ির অবস্থা দেখো, কিতা অইছে? কিতা বিষয় এখন আমি মশা কামড়ে কথা বলি। আমি তুমার অপেক্ষা করা, তুমি করো। রাইলে চিন্তা লাগি। রাইলে না, রাইত খাম। যদি না খাম। আচ্ছা, ঠিক আছে, আমি কই। না, না, ইটা কিতা, আচ্ছা, সমস্যা নাই। আমারে জীবনে ভুললো না। না, না, ভুলমু কিতা, কিতা কইতা? তুমারে জান প্রাণ আর আমি যাই কি? না, আব্বার কি খবর? জীবনে ভুলতা না, তুমি টেনশন করিও না। যাও। আচ্ছা, যাই রে আমি। আচ্ছা, যাও। ঠিক আছে, যাও। শেষ নাই। শেষ। আল্লাহ, ফোন ধরেন না কিতার লাগি রে? বুঝতে পারলাম না। কিতা লাগে? কিতা ভুল করলাম আল্লাহ? আল্লাহ রে বাবা, আমি কিতা ভুল করলাম? আমি ভুল করিলিছি মনে হয়। কোনো ফোনও ধরে না। কিতা করতাম? বুঝতে পারলাম না। একটা বার ফোনটা ধরো। না, ওই তো না বুঝছি। এই সময় তো আমি মুখ দেখাইতে পারতাম না। আর কিছু কিচ্ছু করার নাই আমার। ভুল করছি। আসলে দেখে রাস্তাঘাটর সাথে তো খুব ভালা আছি, খোলামেলা খুব। না বুঝা না দেয় না, বালা ভাই, আমার সবটা শেষ। আমার ই মুখ আমি আর কিলা দেখাইতাম? না, আমি আর বাঁচতাম না, আমি আর বাঁচতাম না। সুরমিলা, ও বেটি মাই, ঘুমো না কিতা গো? সুরমিলা, ও সুরমিলা, মাতো না কেনে বেটি মাই? ও মাই। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ফুরিয়ে বিষ খাইলিছে রে। ইয়া আল্লাহ, আমি নাই, আমি নাই রে, আমি নাই রে, আমি। ও ভাই, ভাই রে, ও ভাতিজি, ইয়া, ও ভাই, উঠো রে, ভাই, ও ভাই, ভাই, ও ভাই। কিতা অইছে ভাই? ও ভাতিজি গো। ভাতিজি গেছে রে বা। হায় রে, ও ভাই, ই কিতা অইছে? আমার ভাতিজির কিতা অইছে ভাই? আর মাতছো ও ভাই রে। আমার সর্বনাশ অই গেছে রে বাবা। কে করলো? কোন ফুয়া করলো? ও ভাই রে, কিচ্ছু কইয়া গেছে নি? কিচ্ছু কইছে নি রে ভাই রে? না, কুনতা কইছে না রে বাবা। ও ভাই রে, যে ভালো ভালো কোন ফুয়ায় আমার সর্বনাশ বড় করছত রে ভাই রে। ও ভাই, কিচ্ছু কইয়া গেল না রে ভাই রে। ও ভাই, ভাই রে, ভাতিজি রে। ও আল্লাহ রে। ভাই, কাইন্দো না। কাইন্দো না ভাই, নষ্ট অইবো। আল্লাহ। ভাই, শরীর শক্ত করো ভাই, শরীর শক্ত করো। রে ভাই, ও ফুরির লাগি আমি বিয়া করছি না রে। ও ভাই, আমি জানি রে ভাই রে, তুমি বিয়া শাদি করছো না রে। ও ভাই, ঠিক থাকতায় কিনা রে? ও ভাই রে। আচ্ছা ভাই, আচ্ছা ভাই, তুমি উঠো, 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 যেটা করার করবেন না ভাই, উঠো। শরীরটারে শক্ত করো ভাই, শরীর শক্ত করো। ভাই, আইজ 4 দিন অইছে রে বা, বাড়িখান আমার একবারে খালি খালি লাগে। ভাই। আমি বাঁচতাম উচতাম নায় রে বা। কিতা করবায় ভাই? বাঁচতাম উচতাম নায়। গাঁও ভরা কুটুম আছে ভাই, কেউ আইলো না তুমারে দেখাত। তুমার বন্ধু তুমার কাছে, তুমার ভাবি গুটাই ইটা করে। করবায় কিতা, আমারও আত চাও নাই। বুঝা গেছে আমার এক সাইড গেছে গি। যাইতে সময়, স্কুলো যাইতে সময়, ও চাচা, জানি তো কি ফুরি কিতা, আমার তো এক ফুরি আছলো, ও ফুরিও। আর সাইড তুমি আমার বিপদে আপদে আও রে বা। জানি তো কি। তুমি আও। কিতা করবা, 4 দিনর সিন্নি তো করি লইলা। আমি অখন কিতা করতাম, আমারে একটা বুদ্ধি দিয়া যাও। আচ্ছা ভাই, টেনশন করিও না। আল্লায় যেখান করার, এখান তো করবা। বুদ্ধি দিয়া যাও। পথ দেখাইবা। বুদ্ধি দিয়া যাও। উঠো, টেনশন করলে তুমার শরীরটা কি তুমারে লইয়া টানাটানি করবো। অখন কই যাইতা, ঘরে আর গড়াও, গড়াও। আইও, গড়াইও। হে বন্ধু, অখন মন মেজাজ করি তো লাভ নাই, অখন যেখান অইবার অইছে, চিন্তা করি লাভ নাই। অখন আল্লাহ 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 আল্লাহ। অখন কিতা কইতা চিন্তা করি লাভ নাই রে বন্ধু। বুঝছো? ও বন্ধু, আর কারে সাতাইতাম যে আমরা? আমরা দুইটা মাইনষে একটা মাইনষরে সাতাইছি, আইছি মানুষটা কয় বড় কিলা আছে। কইতাম পারলাম নি রে চিন্তা করি না, দোয়া করো। আল্লাহ, আল্লাহ, দোয়া করো। আচ্ছা, চিন্তা করার দরকার নাই, মন মেজাজ ভাঙ্গার দরকার নাই। না, মন ভাঙতো কিতাবে, ভাঙ্গে গেছে কিতাবে, গেছে কি আর ইতা চিন্তা করি লাভ নাই। এ চিন্তা করলো নি একবার তা? আরে মনটা আমার ইল্লাই তো তাই দুর্ঘটনা। আমি জানি, আমি জানি কামটা কে করছে। ও মাস্টার, ও ডুলা ডালা মাস্টার, ও তার মন দুলা মাস্টার ডাকতাম আগে, ও ডাকতে ঘুরে, বুঝছো নি? মাস্টার। তুমরা তুমার ভাতিজিরে সাতাইতায়। তুমরা দুইওটায়। হ্যাঁ, আমরা আছি। এই, তুমরা দুইটা আমার ভাতিজিরে সাতাইতায়। আমার ভাতিজি কিতার লাগি মরছে তুমরা কও। এই কও, কও কিতার লাগি মরছে? না তুন মারছত, না তুন কিচ্ছু করছত, না তুন বিষ খাবাইছত, কও। আর দুইওটা তুমরারে লইয়া গিয়া জেলো দিমু। ছাড়ো, ছাড়ো, হুনো। তুমার যেলা কষ্ট, আমরারও কষ্ট লাগে। কইতার কিনা বন্ধু আমার। আমার এমনিও কষ্ট লাগে আমরা। আমি মানুষটারে সাতাইতাম। কেনে আমার লাগি বিষ খাইতো? ইগে তো আর আমারে বালা পাইতো না। আমি বালা পাওয়ার লাগি অনেক চেষ্টা করছি, আমারে বালা পাইতো, অনেক চেষ্টা করছি, আমি সাতাইছি, বালা পাইছি না। হ্যাঁ? এখন চাচায় কিতা করইন, তাইর বাপে? আও তুমরা, আইলে গেলে দেখবা না। আওরে বই না, গেলে দেখবা। আও, আও, ভাই, 2 ইঞ্চি। 2 ইঞ্চি, আরাম করে, 2 ইঞ্চি। 2 ইঞ্চি নি? 2 ইঞ্চি। ও, ওটাই আমার ফুরিরে মারছে রে বা। ওটাই আমার ওটাই মারছে, ওটা দুই গিয়ে। ওই, ওটাই। দুই গিয়ে মামলা দিতাম। দুই গুরে লাগে বিরুদ্ধে আমি মামলা করমু। দুই গুর বিরুদ্ধে মামলা। দুই গুর বিরুদ্ধে আমি মামলা করমু। কি জাত সাতানি সাতাইছে আমার ভাতিজিরে। আমার সরল সুজা ফুরি রে বা। বুঝছো নি? রাস্তা বায় যাইতো পারে না, দিওগে। এ, তোরে কিতা মাতার সুযোগ দিতাম রে? এই, ইলা ইলা খান মাতস। তুমি মাতো সুরত আলী ভাই। খালি সুরত আলী ভাই। বেক কইলে, বেক কইলে হামাইতো না, বুঝতে অইবো কথাটা। হুনো রে বা চাচা, তুমার দেখি আমার খুব কষ্ট লাগে। কিন্তু আমারও ভিতর ফাটি যার, বুঝছো নি? আমি সাতাইছি, তুমার বাড়িত আইছি, তুমার অন্তাই বেলেঙ্গি মারছি, আমি আইছি তুমার ফুরিরে দেখতাম, কত সাতাইছি, ঠিক আছে, আমি মানছি। কারণ আমি তুমার ফুরিরে বালা পাইছি, আমি চেষ্টা করছি, কইছি, বুঝাইছি অনেক লাখান যে আমি তোরে বালা পাই, কিন্তু তুমার ফুরিয়ে পাত্তা দিছে না। তুমার ফুরিয়ে তো আর আমারে বালা পায় না, তে আমার কারণে কেনে মরতো? মরার তো কিচ্ছু নাই। আসলে দুষ তো যে পথে ঘাটে যেগিয়ে সাতায় অগুর উপরে হকল দুষ দিলা, তো তুমরা দিলাইলায় দুষ। মুড়ে তুকিয়া দেখো, তুমার যে ফুরি কেনে মরলো, কিতার লাগি মরলো, তুমার ঘর তুকাও, দেখো তুমার ঘরো কুন সমস্যা আছে। তুমার মাস্টর গুয়াই, তুমার যে প্রাইভেট পড়াইতো ই মাস্টর গুয়াই, যদি হয়তো তো দেখো, তুমার মাস্টরর মাতে কথায় আমি বুঝতাম পারছি, আমার লগে একটা মাত অইছিল, মাতে কথায় বুঝতে পারছি, তুমার মাস্টরর মাতো কিছু আমি ইঙ্গিত পাইছি, বুঝছো নি? অখন খবর লইয়া দেখো তুমার মাস্টর কুয়াই, আর তুমার মাস্টররে দেখো গিয়া ঘুরাইয়া হকল ফেসে পাইবায়। মাস্টর যদি দুষ করতো না, তে মাস্টর মনো করলে তুমার বাইরে ঘুরে আইলো না, অউ যে তুমার ফুরি মরছে, যদি তুমার মাস্টর কুনু কিছু জড়িত থাকতো না, আইয়া দেখলো নে, কানলো নে বুলে একটা ছাত্রীরে আমি পড়াইছি। অখানে তারা মাথাত হারাও না কেনে? অউ যে আরক মুরব্বি খালি বেরবেরি করো, এছাড়া মাথাত হারাও যে একটা মাইনষরে পড়াইলো, পরীক্ষা দিলো একটা মাস্টরে, অখন অউ ছাত্রী মারা গেলো, মাস্টর আইলো না, মাস্টরে অখন পর্যন্ত তুকাইয়া মিলের না। ইখান আর ভাঙ্গিয়া কইতাম নি তুমরারে, তুমরা একটু বুঝো, বুঝার চেষ্টা করো। মাস্টর কুয়াই, এর লাগি তো আমি আইজ 8-10 দিন ধরি মাস্টররে দেখরাম না। ভাতিজার কথা তো হাছাউ রে। ও সুরত আলী ভাই, মাস্টর কই? মাস্টররে পাত্তা লাগা। মাস্টর কই? ও মাস্টর ফুয়ারে তুকানি লাগবো আগে। হাছাউ তো কইছে ভাতিজায়, ঠিক আছে মাস্টর। মাস্টর ফুয়ারে তুকাইতাম অইবো। তে তো মাস্টরে কুনু ঘটনা ঘটাইছে রে ভাই রে, মাস্টরে ঘটনা ঘটাইছে। মাস্টরে ঘটাইছে। মাস্টর তুকানি লাগবো। মাস্টররে তুকাও। বুঝছো নি, অলা হকলতা শেষে মুড়ো তো গেছো, বুঝার আগে যে দুষ অয় অখন মানষরে। আমি তো তুমরার বাড়িত আইতাম পারলাম না, এই বিষয়টা কইতাম পারলাম না, কেনে কইতাম পারলাম না, আমি তো দুষী। কারণ আমি একদিন অনো আইছলাম, আমার চাচায় পাইছইন আমারে, ওয়ার্নিং দিছইন, তাইনর বাড়ির আশপাশ আমি আইতাম না। এর বাদে তুমি তো আমারে অখন ধরিয়া লইয়া আইলে অখন। অখন আমি আওয়াত ইনো বাধ্য অইয়া আওয়া লাগছে। আসলে সমাজো দেখো তুকাইয়া, যে দুষ করে তারে মানষে মনো করলে দেখে না, যে মনো করলে মুখে মুখে মাতিলা, একটু এক্সট্রা মাতিলা, অগু অইছে সমাজর দুষী। আর ভিতরে ভিতরে ক্রিমিনালি কইরা যেগিয়ে ষড়যন্ত্র কইরা মানষরে মারে, ইগুরে কেউ দেখে না। ঠিক আছে, আমরার ভুল, আমরা ঠিক আছে, আমরা কিছু মানুষ, আমরা তো মাস্টর রাখি, আমরা মাস্টরর মুখে আমরা নজর দিতাম। আমি বাক্কা আগে কইছি ভাই, অনো মাস্টররে পাইয়া, মাস্টর, তুমি দেখিও কিন্তু এমন বিজা বিজো না মানষে, সমাজো মানষে গবেষণা জানু করে না। তুমি শুকনা থাকিও সবসময়। মাস্টর আমারে যে জ্ঞান দিছে, কিন্তু মাস্টরও হেস লাগাইছে। ভাতিজা কিতা কউক্কা আপনে। আমি অখানও কইতাম চাইরাম, সমাজো আমার মনে লয়, যদি কুনু ছাত্রীরে কেউ পড়াইতো, ইটা আমার মন থাকি আমি কই, কুনু মাস্টর দি পড়াইতো না, মহিলারে পড়াইলে কুনু মহিলা দি পড়াইতো। আর ইরকম দুর্ঘটনা আমরা দুনিয়াত ঘটে না, আপনারারেও কই, ভালা অইবো, কারণ আপনার ফুরিরে পড়াইতা, আর কুনু মাস্টরনি দি পড়াইন যেন, তে ভালা অইবো। মাস্টর কারণ কুনু সময় আগ্নির কান্দাত মম আইলে অটাউ নাইবো, দুষ কেউ না। ওকে? সাধারণ। ভালা থাকো।